예, 할렐루야를 여러분 영어로 뭐라고 그러는지 아세요? 할렐루야라고 그래요. 맞아요. 예, 한국어도 할렐루야는 할렐루야고요. 일본어도 할렐루야는 조금 틀려요. 하레루야예요. 일본어는. 자, 할렐루야라는 것은 하나님을 찬양한다는 뜻입니다. ハレルヤというのはですね、日本語も韓国語も英語もですね、ちょっと発音ちょっと違いはありますけれども、どこ行ってもハレルヤですね。その意味は神様を賛美しますという意味です。 하나님을 찬양한다는 것도요. 어떤 정도라 그럴까? 좀 강하고 약한 그런 어조가 있는 것 같아요. 神様を賛美しますという言葉にもですね、語調が様々あると思いますけれども、 할렐루야는 큰 소리를 내면서 내 목소리가 찢어지고 파열될 정도로 그렇게 큰 기쁨으로 하나님을 찬양한다는 뜻입니다. ハレルヤというのはですね、その中でも神様を褒めちぎるという意味がありますね。大声を上げてですね、叫びながらですね、ハレルヤじゃなくて褒めちぎるという意味があります。 그래서 우리가 인사할 때 할렐루야 하고 이렇게 인사하는데 원래는 할렐루야 이런 정도의 할렐루야가 아니죠. ですから手を振りながらですね、ハレルヤとこういうお上品な挨拶ではないということですね。 어저께인가요? 어저께 저기 축구를 했습니다. 제가 한 건 아니고요. 昨日ですね、私がやったんじゃないですけども、サッカーがありました。 한국도 축구를 이기고요. 韓国もしましたし、 또 베트남의 한국인 박항서 감독이라는 분이요. 거기서 감독을 하는데 베트남이 사상 처음으로 4강까지 올랐나요? 뭐 베트남의 히딩크다 그래가지고 막 열정이 대단해요. 韓国人の監督の方が行かれたベトナムのチームがですね、ベスト4に入ってですね、韓国のヒディングだと言われているそうですけれども、 죄송한 얘기지만 일본은 졌어요. すいませんが日本は負けたそうです。 그래서 일본하고 이긴 팀하고 다음 주 언제죠? 날짜 조금 잊어버렸는데 한국하고 이제 붙는 거죠. ですから次の試合が待って日本と勝ったチームとやることになります。 자, 그런데 베트남은 난생 처음 이렇게 4강에 오르니까요. 사람들이 얼마나 뜨거운지 몰라요. ベトナムがもうベスト4に入ったということで今熱くなっています。 아나운서 베트남어를 잘 모르는데 아나운서가 막 얘기를 하다가 막 우는 듯한 그러한 어조로 얘기를 하더라고요. もう言葉は分かり聞き取れませんけれども、もうそのことをですね放送しているアナウンサーがもう泣きそうな感じで放送していました。 감동이 있는 겁니다. 感動があったということですね。 우리가 하나님을 믿는 것은요 감동이 있습니다. 私たちも神様を信じるというこのことだけで感動的であります。 사람에게는 하나님께서 감정을 주셨어요. 神様は人に感情というものを与えてくださいました。 우리가 금년의 표를 국률이 여기는 사람이 됩시다 하고 말씀드렸습니다. 今年の目標を憐れむものになりましょうというふうに定めました。 첫 번째로는 하나님의 말씀의 은혜라는 부제를 줬고요. そして第一番目には神様の恵み。 근데 이 말씀의 은혜라는 것은 무슨 의미냐면요. 우리가 지적으로 알아야 된다는 겁니다. 神様の恵みといってもですね、神様の御言葉を知ってその御言葉によって恵みをいただくというその知識が必要です。 이 세상 온 만물을 보고서도 하나님의 솜씨를 알 수 있다라고 성경은 말하고 있습니다. 聖書はですね、この世の中すべての万物を見ても神様がここに介入した神様がなしにこれが出来上がったとは言えない思えないということをはっきりと聖書を語っています。 잔잔한 물 위에 안개가 싹 이렇게 떠오르면요 그 광경이 얼마나 멋있는지 몰라요. 水の上に霧が昇っている立ち上っている姿は本当に美しいです。 후지산에 태양이 살짝 걸리면서 색깔이 변한 후지산도 참 멋있죠. ダイヤモンド富士がですね、色が変わりながら出てくるその太陽も非常に美しいです。 미나미 알프스산이요 막 삐뚤빼뚤하면서 눈이 꽉 쌓여있는 산의 광경을 보면 얼마나 멋있는지 몰라요. 南アルプスの山々がですね折り重なるようになって雪をかぶっているその姿も本当に美しいです。 이 세상 모든 만물의 자연이 하나님의 손으로부터 창조된 줄로 こ 믿습니다. のすべてのものが神様の手によって作られたと信じます。 어느 날은 갑자기 태풍이 불기도 하고요. ある時は台風が吹くでしょう。 어떤 날은 눈이 내리기도 ある 하고요. 時は雪が降るでしょう。 어떤 날은 갑자기 추워지기도 ある 하고요. 時は急に寒くなることもあるでしょう。 너무 더워서 어쩔 줄 모르고요. ある時は暑くてどうしようもないでしょう。 요즘 새벽에 욥기서를 읽고 있는데요. 그 모든 것이 하나님의
솜씨다라고 말씀하고 있습니다. 今、蒼天の礼拝で黙想しているその呼ぶ記にもですね、それはすべて神様の手によって作られましたとあります。 사람들은 일기예보를 합니다. 神様は、人はですね、天気予報というものをしますけれど、 내일은 아마 따뜻해질 明 겁니다. 日は暖かいでしょう。 아니면 추워질 明日は 것입니다. 寒いでしょう。 예상을 하고요. もちろんそのように予報するんですけれども、 어느 정도 맞습니다. ある程度は合いますが、 그런데 왜 더워지는 걸까요? なぜ暑くなったり寒くなったりするんでしょ 왜 추워지는 う。 걸까요? なぜでしょうか。 뭐 일기예보의 이거 도표를 보면요, 위에 고기압이 내려오면 좀 추워졌다가 저기압이 고기압인지 저기압인지 모르겠네요. 올라갔다 내려갔다 그러면 추워졌다 더워졌다 그런다는 거예요. もう天気予報図を見ながらですね、天気図を見ながらって、高気圧がどうなって低気圧がどうなったらこうなってこうなって暑くなったり寒くなったりと言いますけれど、 욥기서 보니까 북방에 있는 바람을 하나님께서 불게 하시면 추워진다고 기록되어 있더라고요. 呼ぶ記を見ますとですね、北の方にある風を神様が吹かせると寒くなると。 하나님께서 남쪽에서 광풍을 불어 일으키게 한다고 기록되어 있어요. そして南の方では強い風を起こすと神様が起こすとあります。 여러분, 욥기는 굉장히 오래된 책 아닙니까? 呼ぶ記というのは古い本でもありますが、 우리는 옛날에 지구가 네모나게 생겼다고 그렇게 생각하고 있었어요. 昔ですね、地球は四角なんですか、四角の形で、円では球ではなくて四角であったと考えられていた時代がありました。 그런데 북에서 바람이 불어오고 남에서 불어오고 이러한 것들을 갖다가 어떻게 알 수 있었을까 참 신기합니다. そのような時代も古い本であるにもかかわらず、北から風が吹くとこうなり、南から風が吹くとこうなるところ、どうして分かったんでしょうか。 어쩌면 노아 홍수 이전에는요, 우리의 세상보다 더 발전된 과학 문명이 있었을지도 몰라요. ノアの昔の時代にですね、むしろ今よりももっと発達した科学が文明が発達していたかもしれません。 인간이 하는 일이 비슷하지 않습니까? 人間がやるのはそこそこ同じぐらいだからです。 발전하면 발전할수록 죄로 가득 차 버리니까. むしろ発展することによって罪に汚染されていくんです。 그래서 하나님께서 세상을 멸망시키셨습니다. ですから神様が世の中が罪でいっぱいになりましたので滅ぼしてしまわれました。 우리의 다음 세상도 마찬가지라는 私たちの 겁니다. 次の世代もそうであると 우리도 思います。 언젠간 그렇게 될 겁니다. 私たちもそのようにいつかなります。 그런데 이 모든 것들을 우리가 어떻게 알 수 있어요? でもこの全てのことを私たちの頭でどうやって理解できるんでしょうか。 이 세상은 죄로 오염되어 있기 때문에 この世の中は罪で汚染されていますから、 사람이 그것을 보고서 하나님을 알 수 있는 사람도 있지만 모르는 사람이 거의 대부분입니다. 人はですね、そのように罪に汚染された世の中を見て神様を知る人もいますけれども、神様を知らない人の方が大部分です。 멋있는富士山을 보고 하나님은 위대하다 이렇게 얘기를 해야 되는데 本当にダイヤモンド富士を見ながらですね、神様はこれを作った神様は素晴らしいと言うべきでしょうが、 富士山을 보고 아이고 비나이다富士山신령님이요 내 소원 좀 들어주소 하고 그렇게 얘기하는 사람이 얼마나 많아요. もう富士山のですね、もうてっぺんから太陽が出てくる瞬間を唱えて、神様神様と富士山を拝む人がどれだけ多いんでしょうか。 그것을 만드신 하나님을 바라봐야 되는데 その富士山を作った神様を仰ぎ見なくてはなりません。 만들어진 피조물을 보고서 절을 하고 있어요. 神様の作った被造物を持ってそれを拝んではなりません。 그래서 우리가 바로 알아야 で 되겠다는 すから私 거죠. たちは正しく知るべきであります。 이것이 말씀의 은혜다. これが御言葉による恵みであります。 할렐루야. アメン。 이 말씀의 은혜를 통해서 느낀 사람은 사랑의 수고를 합시다 하고 전했습니다. そして神様の御言葉の恵みを知った人は今度は愛の労苦が伴うことがありますという2番目です。 사랑의 수고를 하면서 느껴지는 것들이 있어요. 愛の労苦をしながら奉仕をしながら使いながら感じることがあるんですが、 어떤 분들은 주는 거를 굉장히 좋아하세요. ある方はですね、分け与えることがとっても好きな方がいます。 뭐가 있으면 무조건 누굴 갖다 주는 거예요. もう何か手元にあったらですね、自分のこと考えないで何でもあげちゃいます。 우리 집에도 그런 사람이 한 사람 있어요. うちにもですね、誰かそんな人がいますね。 아니 있으면 누굴 자꾸 갖다 주는 거예요. もうあったらですね、もうすぐにあげちゃうんです。 그런데 왜 그러냐면요. 주는데 기쁨이 있는 겁니다. なぜかというとですね、あげると気分がいいからです。 즐거움이 있는 そこ 겁니다. に楽しみ、喜びがあるからです。 내게서 없어진 것 같은데 하나님 또 채워주십니다. 私の手の中に何も残らないと思うんですけど、もっと神様は新しく備えてくださるからです。 주는 자가 복이 있는 줄로 믿습니다. 与えるものが幸いであります。 그래서 여러분들 자꾸 주시는 분 되시기 바랍니다. 皆さんもですから、受けるより与えるものになっていただきたいと思います。 좋은 물건도 많이 여러분 이웃들에게 나눠주시고요. 皆さん、いいものをですね、残って使わないものじゃなく、いいものを分け与えましょう。 여러분들이 가지고 있는 기도도 여러분들 중보기도를 많이 해서 기도도 나눠주시고요. そして皆さんの取りなしの祈りも分かち合いましょう。 여러분들의 사랑도 많이 나눠주시기 そして 바랍니다. 愛も分かち合いましょう。 자, 이러한 것이 있으면 우리 생활에 이러한
사랑의 수고를 이렇게 하며 그 다음에 기쁨이 넘쳐나게 돼요. そのように愛の労苦をするようになると、その後にはですね、喜びが残ります。 이 기쁨이 뭐냐면 바로 찬양이라는 겁니다. それが賛美ということです。 가끔 가다가 우리 오동규 집사님 페이스북이나 이런 데 보면요, 항상 거기서 제일 많이 보이는 게 뭐냐면요, 세인이 사진이에요. フェイスブックというツールがありますけれどもね、インターネットで、フェイスブックでですね、セイン君のお父さんがフェイスブックやってらっしゃるんですけれど、おどんげさんってこうね、フェイスブック上げましたよって来ますとね、必ず出てくるのはセイン君なんですね。 세인이가 거기서 뭐라고 그러는지 모르겠는데 뭐 쫑알쫑알대면서 막 헤헤 그러는데요. 그걸 보면서 부모님도 막 즐거워서 막 기뻐서 어쩔 줄 몰라요. 何をしていることでも普段の日常をただ映してアップしているだけなんですけども、それをですね、背後で喜んでいるお父さんお母さんの声が聞こえるんですね。 세인이한테 한번 인사받으려면 한 10번은 말을 해. 내가 인사를 먼저 해야지 한 번 받을까 말까예요. セイン君は本当に人気者ですね。セイン君の人気、関心を買おうとすればですね、そこに行って何度もですね、セイン君の愛してる愛してるよというふうに表現をしなくてはなりません。 승호 같은 경우는 10번이 아니라 100번을 해야지 한마디 들을까 말까고요. スモ君はですね、100回ぐらい行けばちょっと挨拶してくれるかもしれません。 애들이 한마디 요 하는 거 그거 듣고 싶어가지고 어른들이요 막 100마디도 하고 1000마디도 하고 그렇게 말을 걸죠. そのですね、子供たちの言葉を、声を聞きたくてですね、大人は何度も何度も声をかけるんですね。 애들을 이렇게 보니까요, 자기가 기뻐서 즐거우면요, 흥얼흥얼 뭐라 그러는지 몰라요. 그러면서 막 이렇게 막 놀아요. 子供たちが気分がいいとですね、何を言ってるか分かりませんが、言いながら一人でね、笑いながらご機嫌ですよね。 즐거우니까 그런 거죠. 楽しいからそうですよね。 그것이 우리들 삶 가운데는요, 찬양이라는 겁니다. それが私たちにとっては神様を喜ぶ賛美ということなんですね。 찬양은 억지로 하는 거 아닙니다. 賛美はしましょう、しなければと言って無理やりするものではありませ 내 ん。 마음을 즐거워 기뻐하면서 자유롭게 하나님께 찬양하는 줄로 믿습니다. 私が上手だからじゃなく、うまいからでもなくですね、声がいいからでもなく、もう自然に出てくるもの、それが賛美です。 요한계시록 4장에 보니까요. ヨハネ黙示録の4章を見ますと、 10절 11절에 보면 24 장로들이 면류관을 벗어가지고 주님의 보좌 앞에 던지면서요, 주님은 영원토록 찬양받기에 합당하신 분입니다 하면서 막 손 들고 찬양하는 모습이 나옵니다. 黙示録の4章10節11節を見ますと、24人の長老たちがですね、神様は賛美を受け取るにはふさわしい方ですと言いながらですね、自分の冠を神様に投げながら本当に喜びながら賛美する姿が出てきます。 여러분, 천국에서 면류관은 무엇을 상징합니까? 皆さん、天国に入ってその冠というのは何を表すんですか？ 우리도 천국에 가면 하나님께 면류관을 받아요. 神様から私たちも天国に入ったら冠をいただくんですけれども、 면류관의 종류도 여러 가지가 そ 있어요. の種類もいろいろあります。 의의 면류관, 義の冠、 기쁨의 면류관, 여러 가지의冠, 뭐 충성의 면류관, 忠実の冠、 많은 면류관들이 있어요. 命の冠、たくさんあります。 이 면류관은 이 땅에서 우리가 여러 가지 신앙생활을 통해서 한 그것을 중심으로 너는 영광의 면류관을 받아라 하고 여러 가지 면류관을 하면 주시는 겁니다. その種類はですね、私たちが地上で生きている間にした行いに従って神様がそれぞれに与えてくださっている冠なんです。 왕이 면류관, 이게 관을 쓴다는 건요, 왕의 권위와 그 사람의 영광을 나타내는 거예요. その王が冠をかぶるというのはその人の功労またその人の栄光を表しています。 옛날에 저는 성경을 읽으면서요, 참 다른 사람은 이해가 돼요. 저는 이해가 안 돼가지고 참 고심했던 부분이 많이 있었어요. 牧師にとってですね、他の人は理解できるのにこの聖書のこの部分は何かなわからないということがたくさんありました。 저는요, 이 요한계시록을 읽으면서 이해가 안 됐어요. 昔はですね、このヨハネの黙示録を読んでも何のことかわからないと思ったんです。 왜 자기가 썼던 면류관을 주님 앞 보좌 왜 던지는 거야? せっかく神様来るとここ冠をですね、もっとなんで神様の前に投げなきゃいけないの？ 내가 받은 영광인데 그거를 왜 예수님 왜 던져버리는 거야? 私がせっかくもらったのになんでそれをまた投げちゃうのかな？ 이게 무슨 뜻인가 하고 생각했던 적이 있어요. どういう意味でしょうかと考えました。 이게 뭐냐면요, 내가 받은 영광, 내가 가진 모든 것, 그 무엇보다도 우리 주님이 뛰어나시며 그 은혜에 비교할 게 없습니다 하면서 하나님께 모든 것, 이거는 괜찮아요, 하나님만 있으면 돼요 하는 그런 신앙 고백인 줄로 믿습니다. それはですね、神様が私たちの功労に応じて与えてくださったものですけれども、神様ご自身に比べればこれは何でもないんです。これは私が受けるのにふさわしくないんですよと言って投げることであるわけです。 1년 동안에 여러분들 삶 가운데 이렇게 기쁨의 찬양이 넘치기를 예수님의 이름으로 축원드립니다. このように皆さんに賛美の喜びが回復する一年となりますように主の皆によって祝福します。 지금까지 서론이 꽤 길었죠? 자, 그렇다면 짧게 본론은 짧게 하니까 걱정하지 마세요. 자,
그렇다면 찬양이란 무엇인가 한번 생각해 보겠습니다. では賛美というのは何かというこれから本論に入ります。 찬양은요 하나님을 높이는 것을 찬양이라고 賛美 해요. というのは神様ご自身を高めることであります。 그래서 이것은 노래가 되기도 합니다. 때로는. ある時にはこれが歌となって出てくる場合もあるでしょう。 때로는 우리들 생활 가운데서 나타나는 우리 신앙의 고백이기도 합니다. それはですね、ただ音楽だけではなくて私たちの生活の中で現れる信仰の告白であることもあります。 그리고 우리가 밖에 나가면서요 하나님을 살면서 하나님을 인정하는 것 이것도 찬양이 될 수가 また 있어요. 神様を信じない世の中に出ていって私は神様を信じます、神様を認めますということもこれも神様を高めることです。 여러분 하나님을 인정하시기 皆さ 바랍니다. ん神様をどこでも認めましょう。 신명기에 보니까 하나님을 인정하는 자는 시세에 만세도록 형통케 하리라 말씀하셨습니다. 使命記を見ますと神を認める者その子孫代々まで私は祝福しようという言葉があります。 너가 나를 인정하느냐 나도 너를 인정하겠다 하나님 말씀하시는 거예요. あなたが神様を認めるのであれば私もあなたを覚えていようと。 반대로 이 땅에서 너가 나를 부인하면 나도 너를 모른다 하리라 예수님 逆の言 말씀하셨습니다. 葉もあります。あなたがもし私を知らないというのであれば私もあなたを知らないと言うんだよと。 여러분 우리 하나님을 인정합시다. 皆さん神様を認めましょう。 내 생활 가운데 인정해야 될 줄로 私たちの 믿습니다. 生活の現場で認めましょう。 성경에서 나타난 찬양의 모습은요 오늘 본문의 말씀이 제일 처음 나타납니다. 聖書の最初のですね、これが賛美の場面が今日の本文であります。 찬양의 모습이요 여러분 성경을 계속 읽어도요 안 나타나 있어요. 賛美の姿というのがですね、聖書にあまり出ていないんですけれども、 그냥 믿음의 사람의 생활에 대해서 처음에는 천지가 만들어지고 그다음에 세상이 부패하고 노아가 살았는데 노아에서 일어났던 일들 그러다가 언어가 갈라지고 아브람 시대에서부터 나와가지고 믿음이라는 것이 나와서 출발을 하잖아요. 그 찬양이란 모습이 안 나타나 있어요. 聖書の初めの頃を見ますと、このように作られて罪が溢れて、そしてアブラマがどうしたこうしたということでですね、賛美についての描写はあまり出ていないんです。 제일 처음에 성경에 찬양이란 모습이 나오는 본문의 말씀이 오늘 본문 말씀입니다. 聖書の記事で一番最初に出てくる賛美の描写の場面が今日の本文であります。 자, 이 찬양의 모습에 중심된 내용이 무엇입니까? この中心となる内容は、 내가 애굽에서 탈출해서 구원받은 거 감사합니다라는 거예요. 私が奴隷であったそのエジプトから脱出して救われたこと、これは感謝ですという内容です。 우리는 주님께서 우리를 구원해 주신 것에 감사해야 될 줄로 믿습니다. 私たちは神様が救い出してくださったことに感謝しましょ 이것이 제일 첫 번째 우리의 찬양의 제목이 되어야 う。 되겠습니다. これが一番最初の賛美の姿であります。 애굽에서 구원해 주셨는데 이스라엘 사람들이요 저절로 막 노래를 하기 시작하는 거예요. 誰が言わなくてでもですね、このエジプトとして奴隷から解放されてイスラエルの人たちは喜んで賛美をし始めま 근데 した。 여러분 우리가 찬양을 할 때 보면 뭐 찬송가도 있고 오늘 평화로다 하면서 이렇게 멜로디라는 게 있잖아요. 私たちも賛美を今日しましたけれども、そこにメロディーというものがありますよね。 근데 한번 생각을 해봤는데요. 이때 드린 찬양은요 멜로디가 그렇게 뭐 정확하게 정해진 찬양이 아닐 것 같아요. でも今のように私たちが整えられた音律を持って歌うのではなく、この本文に出てくる賛美というのはですね、そのように整えられたものではなかったと思います。 피난 가려고 막 짐을 싸고 막 무거워가지고 막 걸어가지고 이렇게 하면서요. 갑자기 어떻게 뭐 우리가 이렇게 입을 맞춰가지고 이런 멜로디를 어떻게 노래를 하자 이런 거 아니잖아요. 重い荷物を持ってですね、今逃げている、そういう避難している。逃げている生活の中でですね、そしてそこで神様が奇跡を見せてくださって、これは感謝だと言って叫んだことにですね、綺麗な旋律がついていたんでしょう 그냥 か。 멜로디는 막 부른 것 같고요. まあそのようにもちろんメロディーがついていたかもしれませんけれども、 멜로디 박자 무시 뭐 이런 찬양인 것 같아요. もう拍子も無視、そのようにですね、ハーモニーをしましょうとかテノールベース、そんなような賛美ではなかったと思いま 막 す。 음정도 무시하는 것 같아요. 音程もなかったかもしれません。 그러니까 여러분 찬양하는데 여러분 난 음치예요 하시는 분 여러분 그럼 긍지를 가지시기 바랍니다. 皆さんですから私は音痴だとかいうことはね、それは賛美をしない言い訳にはなりません。 그런데 가사의 내용은 정확하게 있어요. でも歌詞の内容というのははっきり、音程ははっきりしなくても歌詞の内容ははっきりしています。 하나님께서 우리를 인도해 주셨다라는 神 내용이고요. 様が私を救い出して導いてくださったということです。 우리 뒤에 애굽 병사가 막 따라왔다가 今すぐ後ろにですね、私たちを追いかけてくるエジプトの軍隊がいるわけです。 저 애굽 병사들이 홍해 바다에 빠져 다 죽어버렸네. そして私たちの力ではなくて、大勢のエジプトの軍隊が神様の御手の中で死んでしまった。 놀랍다. 하나님께 우리를 구원해 주셨다. 이런 내용이에요. 神様が私たちを救ってくださったんだというこの喜びの感激の歌であります。 막 걸어가면서 굉장하네 막 이러면서 걸어가면서 사람들이 굉장하네 하다 보니까 이 사람 저 사람 하다 보니까 막 멜로디가 되고 리듬이 된 거. 굉장하네 굉장
뭐 이게 요즘 말하는 랩 아닙니까? 랩 이런 게? まあですね、その時はですね、音程がついてたかもう歌詞がついてたかわかりませんけれども、もうその場面を考えただけですね、もうすごい、すごい、うわ、すげえ、すげえ、今の言葉だと、やべえかもしれませんね。もうそういう感激の言葉が、ラップのようにですね、立て続けに出てきたかもしれません。 이렇게 막 사람들이 놀랍다 막 그러다 보니까요 사람들이 리듬이 생기더니 흥이 나기 시작하는 거예요. そのようにやっていく中でリズムが生じ、そしてメロディーが生じたかもし 그래서 れません。 오늘 밀리암은 이제 저기 아론의 누나인데요. 밀리암을 중심으로 여인들이 나가지고 탬버를 치면서 흔들기 시작하는 거예요. そしてその喜びに合わせてですね、そのアロンのミリアムという呼ぶ預言者がいましたけれども、そのお姉さんがですね出てきてタンバリンを持って賛美し始めました。 어떻게 흔들었을까요? それをまあどのように振ったかわかりませんけれども、 아따 참말이요. 그러면서 흔들었을 것 같아. あ참말이よってやったかもしれませんね。 막 사람들이 보기엔 막 우스꽝스러울지 모르는데 막 사람들이 막 그냥 즐거워가지고 뭐 어쩔 줄 모르는 그런 찬양의 모습이에요. もう人が見たら笑うかもしれませんけども、自分は喜びが我慢ができなくて賛美をせずにはいられない、そのような賛美だったと思われます。 언어의 자유함이 생기고요. その時に言葉が自由が与えられ、 몸 흔드는데 자유함이 そ 생기고요. して自分の体も自由に動くようにな 이런 り、 것을 하나님께 마음껏 찬양하는 거예요. そして心から、そして体すべてを持って神様に賛美を捧げた。 애들이 즐거워가지고 부모님 앞에서 막 이렇게 막 재롱을 떠는 것처럼요. もう子供たちがですね、セイン君がもうお父さんお母さんの前で喜んでですね、踊っているのと同じです。 우리도 예수님께서 우리를 구원하신 걸 찬양해야 될 줄로 私 믿습니다. たちも神様が私を救ってくださった、これだけで賛美の条件になると思います。 내 회개에 대해서 하나님 나의 정서 용서해 주셔서 감사합니다. 찬양해야 될 줄로 믿습니다. 私たちの罪を悔い改めて、その罪を悔い改めたことを許してくださったことを感謝しますと。 나는 이제 다시는 애굽으로 안 돌아가 저 땅 가나안으로 갈 거야 하면서 삶의 전환점을 향해서 찬양해야 될 줄로 そ 믿습니다. して私はもう二度と奴隷の生活には戻らない、もう神様の約束のカナンの地に向かっていくんだという賛美が口から出てくると思います。 하나님의 구원의 자리가 나는 행복해하고 주님의 구원의 자리에 대해서 찬양해야 될 줄로 そして 믿습니다. 神様の救いを私は喜ぶんだ、救いを感謝しますと、そのような賛美が出ると思います。 이것이 찬양이라는 これ 겁니다. が賛美の原点です。 두 번째 모습의 찬양의 모습이에요. 2番目には 두 번째는 믿음의 삶 가운데의 찬양입니다. 信仰生活の中にある賛美であります。 그 이후에 성경의 모습을 보면요, 많은 부분의 찬양의 모습이 있어요. その後にも賛美の姿は出てきますけれども、 생활하면서 하나님을 찬양합니다. 生活しながら神を賛美 특별히 し、 여러분 다윗을 여러분 기억하시죠? 皆さんダビデご存知でしょう。 시편의 대부분을 그가 기록했습니다. 彼がほとんどの詩篇を書きました。 그는 여호와는 나의 산성입니다. 찬양했습니다. 私は神様の相続分であるというふうに彼は告白しました。 주님은 나의 방패 되십니다. そして主は 찬양했습니다. 私の岩であると告白しました。 하나님은 나의 능력이 되십니다. そして 찬양했어요. 神ご自身が私の力であると賛美しました。 하나님은 내 환난 날에 만날 나의 도움이 되십니다. 하고 そして苦しみ 찬양했습니다. の中で私の助けであると賛美しました。 우리 생활 가운데 그 주님을 찬양했습니다. 私たちの生活の中でその賛美を捧げたんです。 이것은 뭐 하나님을 인정하는 겁니다. これは神を認めることであり、 주님은 나의 무엇 되십니다라는 거예요. 神様は私の何々となってくださいましたという 문제를 信 낸다면 仰告白で 여러분 す。 뭐라고 그 안에 집어넣으실 수 있겠어요? その中に皆さんは何を入れるのか、神様は私の何になってくださいま 하나님은 した。 나의 어떠한 하나님 되십니까? 皆さんにとって神様はどのような神様ですか？ 어떤 사람은 여호와는 나의 지갑 되시니 뭐 이러시는 분이 ある 있어요. 人はですね、神様は私のお財布でございますということでいらっしゃるんですか？ 기도하면 하나님 다 주시니까. まあ 그러면서. 何でも祈ったらくれるからお財布ですとか。 사람마다 경험하는 건 틀릴 거예요. 皆さんご経験なさったことはそれぞれ違うと思います。 어떤 분은 하나님을 굉장히 엄격한 무서우신 분이라고 표현하신 분도 계세요. ある方はですね、もう神様私にとってもう本当に恐れ多くて怖い方ですという方もいらっ 죄악 しゃいます。 가운데 있으면서 항상 억압받는 사람일지도 모르겠어요. そのような方はいつも罪の在籍感に悩まされているかもしれません。 하나님을 피해서 도망하는 사람일지도 ま 모르겠습니다. た神様から背を向けて逃げようとしているかもしれません。 여러분 하나님에 대해서 어떤 하나님이라고 皆さん 느낍니까? にとって神様はどのような神様ですか？ 다윗은 여호와는 나의 목자라고 고백하고 ダビデ 있습니다. は私にとって羊飼いですとおっしゃいました。 하나님이 여러분들을 인도하신 목자 되시기를 축원합니다. 皆さんの羊飼いとなってくださる神様となりますよう 이렇게 に。 삶 가운데서 주님은 나의 이것 되십니다라는 이것을 여러분 만드시기 바랍니다. 皆さんもですね、神様は私の〇〇です。その〇〇をはっきりと信仰生活の中で確かめてください。 마지막 세 번째인데요. 3番目に 하나님께 찬양 드리는데 이 찬양은 단지 그냥 하나님께 그냥 무조건 드려야 될 찬양이 있는 겁니다. 神様に賛美するのに、神様が何かをしてくれたから、何かあったから、こういうことではなくて、条件をつけないで捧げる賛美というものがあります。 왜 그렇습니까? なぜでしょうか？
하나님은 찬양받기에 합당하신 분이시기 때문에 그렇습니다. 神様は私たちに何かをしてくれなくてもしてくれても関係なく神様は賛美を受け取るのにふさわしい方だからです。 그런데 우리 인간은요, 버릇된 것들이 있어요. でも私たちはですね、癖になっているのは、 익숙해져 버려 있습니다. 慣れているのは、 뭐냐면 뭔가 자꾸 조건을 찾으려고 그래요. 神様これをしてくれたらという条件をつけがちなんです。 사람들 관계, 인간관계도 人間 마찬가지입니다. 関係も同じじゃないですか。 기브 앤도 테이크 그래가지고 내가 하나 주면 너도 하나 주고 하면서 이런 것을 자꾸 계산하는 것이 우리들의 버릇입니다. 私たちの癖というのはですね、もうもらったら返す、くれたらなんか、私があげたんだからちょうだい、これが癖になっているんです。 그런데 하나님은 우리가 인정하지 않으셔도 하나님 되십니다. 私たちは神様を認めても認めなくても、神様が何かをしてくださってもしてくださらなくても神様は神様です。 우리가 하나님께 영광을 돌리지 않을지라도 하나님의 영광에는 아무런 지장이 없으십니다. もし私たちが神様認めない、神様これしてくれたとは言いたくないと、神様を認めなくても神様は栄光を受け取られる方です。 하나님은 온전히 우리와 상관없이 영광받기에 합당하신 분이십니다. 私たちの気分、私たちの状況、私たちが神様に栄光を返すか返さないかと関係なく栄光を受け取られるにふさわしい方です。 그래서 우리는 무조건 하나님을 찬양해야 됩니다. ですから私たちは条件をつけないで神様を賛美してもふさわしい方なんです。 무조건 찬양합시다 그러면 그런데 또 그러면 뭔가 또 걸리는 게 또 있는 것 같아 기분에. 賛美しましょうと言ったらですね、賛美する気分じゃないとか調子が何かこうつけたくなるんじゃないでしょう 여러분 か。 한번 이렇게 한번 생각해 봅시다. 考えてみましょう。 아이가 있어요. 子供がいます。 애가 이렇게 얘기하는 거예요. 子供が言いました。 부모님한테. お父さんお母さんに、 아빠 나한테 용돈 주면 내가 아침에 일찍 일어나 줄게. 그러는 거예요. お父さん、明日からお小遣い私にくれたら明日早起きをしてあげる。 또 어떤 애는 아빠 나 성적 오르면 자전거 사줘. 그런 애들도 있어요. ママ、今度のテストで成績上がったら自転車買って。 여러분 어떻습니까? 내용이 보면 皆さん内容を考えてどうでしょうか。 뭐 아버지와 부모님과 이렇게 거래하는 것 같은 어감이지만 それ両親とですね、何か取引をしているような感じですけ 사실 ど、 이것은 거래가 아니에요. これは本当は取引じゃないですよね。 다 부모님이 다 손해 보는 일들이에요, 그죠? これははっきり言って全部ですね、親が損をする、親が負けてあげることなんでしょう。 일찍 일어나지 않고 공부하지 않고 뭐 이런 일들을 안 하면 손해 보는 건 자신이거든요. 本当はですね、早く起きないで勉強しなければ一番損するのは自分自身でしょ。 결국은 사실은 아무런 상관없이 부모님은 부모님인 거예요. それが子供がどうしようが親は親であるわけです。 내가 잘났든지 잘나지 않든지 부모님을 넘을 수 없는 벽이 있어요. 私たちがどんなに頑張っても、どんなにいい子でも、どんなに悪い子であっても絶対に親を超えることはできません。 부모님을 넘을 수 없는 벽이 무엇일까요? その両親を超えることができない壁というのは何ですか？ 부모님이 나를 낳아주셨다는 겁니다. 私を産んでくださったというそれだけで私たちより超えることができない壁があるんじゃないでしょうか。 내가 열심히 공부해서 부모님보다 많은 학식을 쌓는다 할지라도 どんなに子供がですね、学識を積んで両親よりももっと学識を積んだとしても、 아니면 돈을 많이 벌어서 부모님보다 더 많은 돈을 내가 소유한다 할지라도 どんなに子供が親よりもお金を稼いでも豊かな金持ちになったとしても、 부모님은 넘을 수 없는 벽이 있는 거죠. それはどうしてもですね、両親という壁を越えること、私を産んでくださったという壁を越えることはできません。 내가 부모님을 낳을 수는 없는 것입니다. 私が両親の親になることができないからです。 하나님은 우리를 창조하셨습니다. 神様は私たちを産んでくださった天の父なる神様です。 우리가 하나님을 찬양하든 찬양하든 하나님은 아무 상관이 없으세요. 私たちが賛美しようが賛美しまいが、神様は神様であられることに変わりはありません。 그런데 우리의 입술을 통해서 인정하시는 그 소리를 듣고 하나님 기쁘신 겁니다. でもですね、私たちがその神様が私たちを作ってくださって、神様が導いてくださって、私の主ですと賛美するとき、それを聞いて神様が喜ばれるんです。 하나님과 우리와 거래를 하면 하나님이 손해를 보시는 거예요. 私たちが神様と取引をしてもどっちにしても神様が負けてくださいます。 그럼에도 불구하고 우리의 기쁜 소리 듣고 싶어서요. 그 찬양 소리 듣고 싶어서 자꾸 우리에게 말을 걸고 계시는 겁니다. でもですね、子供の声を聞きたい親のように私たちから賛美の声を聞きたくて、神様素晴らしいハレルヤという声を聞きたくて、いつも私たちに語りかけてくださるんです。 우리는 당연히 하나님을 찬양해야 될 줄로 믿습니다. 私たちはですから当然神様を賛美すべきです。 하나님만을 찬양하는 우리 인생이 되어야 되겠습니다. 神様を賛美する人生すべてにならなくてはなりません。 1년 동안에 이러한 고백이 있길 예수님의 이름으로 축원드립니다. 皆さんの告白となります1年となりますように。 기도하겠습니다. お祈りします。